है मेरी जमीन अफसोस नहीं जो तेरे लिए सौ दर्द से महफूज रहे तेरी आन सदा चाहे जान मेरी ये रहे ना रहे। मेरी जमीन महबूब मेरी नस नस में तेरा इश्क बहे फीका ना पड़े कभी रंग तेरा जिस्मों से निकल के खून कहे। ওয়েলকাম টু মাই নিউ চ্যানেল। সো গাইস, আমরা যারা আমার ভিডিও ডাউনলোড করতে চাও দয়া করে কমেন্টে আসবে, কমেন্টে আসার পর ডিভাইসে আসবে, ডিভাইসে আসার পর এখানে লিঙ্ক আছে, লিঙ্ক হাত দেবে। দেখতে পাচ্ছ আমাদের সামনে চলে এসছে, এখানে ডাউনলোড অপশন আছে, ডাউনলোড করে দেবে। তাহলে ভিডিওটা কেমন হয়েছে দেখো। है मेरी जमीन अफसोस नहीं जो तेरे लिए सौ दर्द से महफूज रहे तेरी आन सदा चाहे जान मेरी ये रहे ना रहे।